ఇప్పుడు మనం నేచర్ ఆఫ్ కల్చర్ అనేది అర్థం చేసుకోవాలన్నమాట. నేచర్ ఆఫ్ కల్చర్ అంటే కల్చర్ ఈజ్ అ ఫండమెంటల్లీ డిఫైనింగ్ ఎట్రిబ్యూట్ ఆఫ్ హ్యూమన్ లైఫ్ అనమాట. ఫండమెంటల్ అండ్ డిఫైనింగ్ ఎట్రిబ్యూట్ ఆఫ్ హ్యూమన్ లైఫ్. ఆంథ్రోపాలజిస్ట్ ఐడెంటిఫై సెవరల్ కోర్ క్యారెక్టరిస్టిక్స్ అనమాట దట్ ఎక్స్ప్లెయిన్ ఇట్స్ కల్చర్ అనమాట. కల్చర్ ఈజ్ హిస్టారికల్లీ క్రియేటెడ్ అండ్ కుములేటివ్ డిజైన్ ఫర్ లివింగ్ అనమాట. ఇదేంటంటే హిస్టారికల్గా క్రియేట్ అయింది. కల్చర్ ఈజ్ ఏ హిస్టారికల్లీ ఎవాల్వ్డ్ డిజైన్ ఫర్ లివింగ్ అనమాట. కల్చర్ అనేది హిస్టారికల్గా క్రియేట్ అయింది అండ్ కుములేటివ్ డిజైన్ ఫర్ లివింగ్ అనమాట. కల్చర్ ఈజ్ నాట్ క్రియేటెడ్ ఓవర్ నైట్. ఒక్క రోజులో అదేంటో రాత్రి క్రియేట్ అవ్వలేదు. ఇట్ ఈస్ హిస్టారికల్లీ ఎవాల్వ్డ్ డిజైన్ ఫర్ లివింగ్ అనమాట. దట్ బిగాన్ విత్ ద ఎమర్జెన్స్ ఆఫ్ ఎర్లీ హ్యూమన్స్ అనమాట. నియర్లీ 5 million years ago. ఇప్పుడు 5 million years ago అప్పటి నుంచి అది క్రియేట్ అయిందనమాట. ఈచ్ జనరేషన్ ఇన్హెరిట్స్ కల్చర్ ఫ్రమ్ ద పాస్ట్ అనమాట. అంటే ప్రతి ఒక్కళ్ళు కల్చర్ అనేది పాస్ట్ నుంచి తీసుకుంటా ఇన్హెరిట్ చేసుకుంటూ ఉంటారు. మాడిఫైస్ ఇట్ అనమాట. కొంచెం చేంజెస్ తీసుకొస్తారు అండ్ యాడ్స్ ఏ న్యూ ఎలిమెంట్స్ బేస్డ్ ఆన్ ఎక్స్పీరియన్స్ అనమాట. ఇన్నోవేషన్ అండ్ చేంజింగ్ కండిషన్స్. ఎక్స్పీరియన్స్కి యాడ్ న్యూ ఎలిమెంట్స్ బేస్డ్ ఆన్ ఎక్స్పీరియన్స్, ఇన్నోవేషన్ అండ్ చేంజింగ్ కండిషన్స్ అనమాట. సో ద కల్చర్ ఈజ్ కుములేటివ్ అనమాట. కల్చర్ అనేది ఏంటంటే కుములేటివ్. ఓల్డ్ కల్చరల్ ఎలిమెంట్స్ ఆర్ రిటైన్ అనమాట. న్యూ ఎలిమెంట్స్ అనేవి కంటిన్యూస్లీ యాడెడ్ అనమాట. ఓల్డ్ కల్చర్ అనేది రిటైన్డ్, న్యూ ఎలిమెంట్స్ ఆర్ కల్చరల్లీ యాడెడ్ అనమాట. కంటిన్యూస్లీ యాడెడ్ అనమాట. అంటే ఓల్డ్ కల్చర్ అనేది కల్చరల్ ఎలిమెంట్స్ అనేది రిటైన్డ్, న్యూ ఎలిమెంట్స్ అనేది కంటిన్యూస్లీ యాడెడ్ అనమాట. ఇదేంటి ఓల్డ్ కల్చర్ అనేది ఓల్డ్ కల్చరల్ ఎలిమెంట్స్ అనేది రిటైన్ అనమాట. పాత అనేవి రిటైన్ చేసుకుంటారు, కొత్త అనేవి కంటిన్యూస్లీ యాడెడ్ అవుతూ ఉంటుంది. కల్చర్ గ్రోస్ అనమాట. సో ఈ జనరేషన్ ఇన్హెరిట్స్ ఎగ్జిస్టింగ్ కల్చరల్ స్టాక్ అనమాట. అట్ ద సేమ్ టైం ఎవ్రీ జనరేషన్ యాడ్స్ సంథింగ్ న్యూ అనమాట. దస్ కల్చర్ గ్రోస్ త్రూ ఎక్యుములేషన్ అండ్ మాడిఫికేషన్ అనమాట. సో అది ఎక్యుములేషన్ అండ్ మాడిఫికేషన్ అనమాట. సో ద కల్చర్ ఆఫ్ ద ప్రజెంట్ ఈస్ దేర్ ఫోర్ కాంబినేషన్ ఆఫ్ వాట్ ఈస్ ఎర్లీ హ్యూమన్స్ క్రియేటెడ్ అండ్ సబ్సిక్వెంట్ జనరేషన్ యాడెడ్ అండ్ ఆల్టర్డ్ అనమాట. దిస్ కుములేటివ్ క్యారెక్టర్స్ ఎక్స్ప్లెయిన్ కల్చర్ కంటిన్యూటీ అండ్ చేంజ్ అనమాట. అందుకే కల్చర్ అని కంటిన్యూటీ అవుతుంది అండ్ చేంజ్ అవుతూ ఉంటుంది అనమాట. సో కల్చర్ అని యూనిక్ టు హ్యూమన్ స్పీసీస్ అనమాట. కల్చర్ ఈజ్ ఎక్స్క్లూజివ్ టు హ్యూమన్ బీయింగ్స్ అనమాట. కల్చర్ అనేది ఎక్స్క్లూజివ్ టు హ్యూమన్ బీయింగ్స్. హ్యూమన్స్ ఆర్ ద ఓన్లీ మెంబర్స్ ఆఫ్ ద యానిమల్ కింగ్డమ్ విత్ ఫుల్లీ డెవలప్డ్ కల్చర్ అనమాట. హ్యూమన్స్ అనేవాళ్ళు ఓన్లీ మెంబర్స్ ఆఫ్ ద యానిమల్ కింగ్డమ్ విత్ ఫుల్లీ డెవలప్డ్ కల్చర్ అనమాట. అందుకే కల్చర్ అనేది ఎక్స్క్లూజివ్ టు హ్యూమన్ బీయింగ్స్. హ్యూమన్స్ ఆర్ ఓన్లీ మెంబర్స్ ఆఫ్ ద యానిమల్ కింగ్డమ్ విత్ ఫుల్లీ డెవలప్డ్ కల్చర్ అనమాట. ఫుల్లీ డెవలప్డ్ కల్చర్. ఆల్దో హయ్యర్ ప్రైమేట్స్ లైక్ చింపాంజీస్ కానీ కెన్ లెర్న్ ఫ్రమ్ ఎక్స్పీరియన్స్ అనమాట. ఎక్స్పీరియన్స్ నేర్చుకుంటారు. కెన్ యూజ్ సింపుల్ టూల్స్, షో రూడిమెంటరీ కమ్యూనికేషన్ ఎబిలిటీస్ అనమాట. దే పొసెస్ ఓన్లీ కల్చరల్ అండ్ ప్రీ కల్చరల్ ఎబిలిటీస్ అనమాట, నాట్ ట్రూ కల్చర్ అనమాట. సో కల్చర్ అని యూనిక్ టు ద హ్యూమన్ బీయింగ్స్ అనమాట. ఆల్దో హయ్యర్ ప్రైమేట్స్ లైక్ చింపాంజీస్ కానీ వాళ్ళు ఏంటంటే అవి కూడా నేర్చుకుంటాయి ఫ్రమ్ ఎక్స్పీరియన్స్ నుంచి. అంతేకాకుండా సింపుల్ టూల్స్ యూస్ చేయడం నేర్చుకుంటే షో రూడిమెంటరీ కమ్యూనికేషన్ ఎబిలిటీస్ అనమాట. అంటే కొంచెం సరిలేని కమ్యూనికేషన్స్ ఎబిలిటీస్ అన్ని నేర్చుకుంటుంది. దే ప్రాసెస్ ప్రోటో కల్చరల్ అండ్ ప్రీ కల్చరల్ ఎబిలిటీస్, నాట్ ట్రూ కల్చర్ అనమాట. ప్రోటో కల్చరల్ అండ్ ప్రీ కల్చరల్ ఎబిలిటీస్ నాట్ ట్రూ కల్చర్ కాదు అది. సో వై కల్చర్ ఈజ్ యూనిక్లీ హ్యూమన్? ఎందుకంటే లాంగ్వేజ్ అనమాట. హ్యూమన్స్ ఎలోన్ పొసెస్ కాంప్లెక్స్ స్ట్రక్చరల్ లాంగ్వేజ్, ఒకటి సింబాలిజం అనమాట. హ్యూమన్స్ ఎలోన్ క్రియేట్ అండ్ మ్యానిపులేట్ అబ్స్ట్రాక్ట్ సింబల్స్ అనమాట. ఇన్ఫర్మేషన్ ప్రాసెసింగ్ అనమాట. హ్యూమన్స్ కెన్ స్టోర్, ట్రాన్స్మిట్ అండ్ రీఇంటర్ప్రెట్ నాలెడ్జ్ అక్రాస్ జనరేషన్స్ అనమాట. సో ఏంటంటే లాంగ్వేజ్ అనేది ఒకటి, సింబాలిజం అనేది ఇంకోటి, ఇన్ఫర్మేషన్ ప్రాసెసింగ్ అనమాట. హ్యూమన్ కెన్ స్టోర్, ట్రాన్స్మిట్ అండ్ రీఇంటర్ప్రెట్ నాలెడ్జ్ అక్రాస్ జనరేషన్స్ అనమాట. సో ఇదనమాట. మోర్ డైమెన్షన్స్ ఏంటి? కల్చర్ కంటైన్స్ ఐడియాస్ ఆఫ్ గుడ్ అండ్ బ్యాడ్, రైట్ అండ్ రాంగ్, వాట్ ఆట్ నాట్ బి డన్ అనమాట. అంటే ఏం చేయాలి, ఏం చేయకూడదు అనేది. దిస్ మారల్ ఫోర్స్ ఆఫ్ కల్చర్ గైడ్స్ హ్యూమన్ యాక్షన్. నో యానిమల్ సొసైటీ హ్యాస్ మొరాలిటీ ఆఫ్ కాన్షియస్ నార్మేటివ్ సిస్టమ్ అనమాట. హెన్స్ హ్యూమన్ కల్చర్ యాజ్ ఏ మోర్ ఫౌండేషనల్ వేర్ యాజ్
ప్రైమేట్స్ లైఫ్ డస్ నాట్ అనమాట. అంటే అందుకే మోరల్ ఫోర్స్ ఆఫ్ కల్చర్ గైడ్ హ్యూమన్ యాక్షన్ అనమాట. హ్యూమన్ యాక్షన్ గైడ్ చేస్తుంది. నో యానిమల్ సొసైటీ హ్యాస్ మొరాలిటీ యాజ్ ఏ కాన్షియస్ అనమాట. అంటే మొరాలిటీ అనేది ఒక కాన్షియస్ కింద నార్మేటివ్ సిస్టమ్స్లో లేదనమాట. సో ఇది కల్చర్ ఈజ్ ఎ నాన్ జెనెటిక్ అండ్ లర్న్డ్ అనమాట. కల్చర్ అనేది ఈజ్ నాట్ ఎ బయలాజికల్ ఇన్హెరిటెడ్ కాదు, ఇట్ ఈస్ ఏ సోషల్లీ లర్న్డ్ అనమాట. సో కల్చర్ అనేది నాట్ బయలాజికల్ ఇన్హెరిటెడ్. ఇదేంటి కల్చర్ అనేది బయలాజికల్ ఇన్హెరిట్ చేసింది కాదు, ఇట్ ఈస్ ఎ సోషల్లీ లర్న్డ్ అనమాట. ఇట్ కెనాట్ బి పాస్డ్ త్రూ జీన్స్ అనమాట. ఇది ఏంటి జీన్స్ వల్ల పాస్ అవుతుంది. ఇట్ మస్ట్ బి ట్రాన్స్మిటెడ్ త్రూ టీచింగ్, లెర్నింగ్ అండ్ ఇమిటేషన్ అండ్ ఇంటరాక్షన్ అనమాట. అదేంటంటే ఎలా ట్రాన్స్మిట్ అవ్వాలి? త్రూ టీచింగ్ కానీ, లెర్నింగ్ కానీ, ఇమిటేషన్ కానీ, ఇంటరాక్షన్ కానీ, ఇట్ల వల్ల అవ్వాలి. అన్లైక్ యానిమల్స్, యానిమల్ బిహేవియర్ ఈజ్ లార్జ్లీ ఇన్స్టింక్టివ్ అండ్ ఇన్బార్న్ అనమాట. అన్లైక్ యానిమల్స్ అనేది ఇన్స్టింక్టివ్ అండ్ ఇన్బార్న్ అనమాట. హ్యూమన్స్ ఆర్ నాట్ బోర్న్ విత్ బిహేవియర్ బట్ విత్ ద కెపాసిటీ టు లెర్న్ కల్చర్ అనమాట. హ్యూమన్స్ ఆర్ నాట్ బోర్న్ విత్ బిహేవియర్ అనమాట. హ్యూమన్స్ అనేవాళ్ళు నాట్ బోర్న్ విత్ బిహేవియర్. అన్లైక్ యానిమల్స్ లాగా కాకుండా యానిమల్ బిహేవియర్ ఈజ్ లార్జ్లీ ఇన్స్టింక్టివ్ అనమాట. ఇన్స్టింక్ట్గా ఉంటుంది అప్పటికప్పుడు ఎలాగా, అండ్ ఇన్బార్న్ అనమాట బిహేవియర్ అనేది. హ్యూమన్స్ ఆర్ నాట్ బోర్న్ విత్ బిహేవియర్ అనమాట బట్ విత్ ద కెపాసిటీ టు లెర్న్ కల్చర్ అనమాట. నాట్ బోర్న్ విత్ బిహేవియర్ ఏదో ఇన్స్టింక్టివ్ బిహేవియర్ కాదు మనది. మనం పుట్టగానే ఏంటంటే మనం కెపాసిటీ టు లెర్న్ కల్చర్ అనేది ఉంటుంది అనమాట. ఇలస్ట్రేషన్ బై ఆల్ఫ్రెడ్ క్రోబర్ అనమాట. ఆల్ఫ్రెడ్ క్రోబర్ చెప్పాడు. క్రోబర్ ఎక్స్ప్లెయిన్డ్ దిస్ డిఫరెన్స్ యూజింగ్ ఏ క్లాసిక్ ఎగ్జాంపుల్. ఇఫ్ యాంట్ ఎగ్స్ ఆర్ హ్యాచ్డ్ ఇన్ ఐసోలేషన్ ద యాంట్స్ విల్, ఒకవేళ యాంట్ ఎగ్స్ అనేది హ్యాచ్ చేస్తే కనుక ఇన్ ఐసోలేషన్ ద యాంట్స్ విల్ రిప్రొడ్యూస్ ద సేమ్ సోషల్ బిహేవియర్ యాజ్ ఎర్లియర్ జనరేషన్ అనమాట. సేమ్ సోషల్ బిహేవియర్ యాజ్ ఎలా ఉందో అలాగే ఉంటుంది అనమాట. ఫాలో ఫిక్స్డ్ రూల్స్ దట్ ఆర్ ఇన్స్టింక్టివ్ అండ్ హెరిడేటరీ అనమాట. హ్యూమన్ ఇన్ఫాంట్స్ వర్ రైజ్డ్ ఇన్ కంప్లీట్ ఐసోలేషన్ అయితే కనుక దే వుడ్ నాట్ ప్రొడ్యూస్ దేర్ పేరెంట్స్ కల్చర్, దే వుడ్ ల్యాక్ లాంగ్వేజ్, కస్టమ్స్ అండ్ సోషల్ నార్మ్స్ అనమాట. ఏం ఉండవు అనమాట. ఇఫ్ దే సర్వైవ్డ్ దే మైట్ డెవలప్ ఇన్ ఎంటైర్లీ న్యూ కల్చర్ అనమాట. దిస్ ప్రూవ్స్ హ్యూమన్ కల్చర్ మస్ట్ బి లెర్న్డ్, ఇట్ కెన్ నాట్ బి ఇన్హెరిటెడ్ బయలాజికల్లీ అనమాట. కల్చర్ యాజ్ ఏ యూనిటీ యాజ్ ఏ వెల్ యాజ్ డైవర్సిటీ అనమాట. కల్చర్లో ఒక యూనిటీ అండ్ యాజ్ వెల్ యాజ్ డైవర్సిటీ ఉంటుంది. కల్చర్ షోస్ బోత్ యూనివర్సాలిటీ అండ్ వేరియేషన్ అనమాట. యూనివర్సాలిటీ ఉంటుంది, అలాగే వేరియేషన్ కూడా ఉంటుంది అనమాట. కల్చర్ యూనిటీ ఏంటి? ఆల్ హ్యూమన్ బీయింగ్స్ హ్యావ్ కల్చర్ అనమాట. నో సొసైటీ ఎగ్జిస్ట్ వితౌట్ కల్చర్. ఇన్ దిస్ సెన్స్ కల్చర్ సింగులర్ రిఫర్స్ టు జనరల్ వే ఆఫ్ హ్యూమానిటీ అనమాట. కల్చర్ డైవర్సిటీ ఏంటంటే డిఫరెంట్ సొసైటీస్ హ్యావ్ డిఫరెంట్ కల్చర్స్ అనమాట. దిస్ ఈస్ రిఫర్డ్ యాజ్ ఏ కల్చర్ అనమాట. కల్చర్స్ అనమాట. సో ఆల్ కల్చర్స్ కంటైన్ సిమిలర్ బేసిక్ కాంపోనెంట్స్ సచ్ as టెక్నాలజీ, ఎకానమీ, సోషల్ ఆర్గనైజేషన్, పొలిటికల్ అండ్ లీగల్ సిస్టమ్స్, రిలీజియన్, ఆర్ట్ అండ్ ఎస్థెటిక్స్ అండ్ ఎడ్యుకేషనల్ అండ్ రిక్రియేషన్ అనమాట. ద యూనిటీ ఎగ్జిస్ట్ బికాస్ ఆల్ హ్యూమన్స్ షేర్ సిమిలర్ బయలాజికల్ కెపాసిటీస్ అనమాట. ఆల్ మస్ట్ అడాప్ట్ టు ద సేమ్ ప్లానెట్ ఎర్త్ అనమాట. ద డైవర్సిటీ ఎగ్జిస్ట్ బికాస్ డిఫరెంట్ గ్రూప్స్ అడాప్ట్ టు డిఫరెంట్ ఎన్వైర్మెంట్స్ అనమాట. హిస్టారికల్ ఎక్స్పీరియన్స్ వ్యారీ అనమాట. సోషల్ నీడ్స్ అండ్ వాల్యూస్ డిఫర్ అనమాట. డిఫరెంట్ గ్రూప్స్ టు అడాప్ట్ టు డిఫరెంట్ ఎన్వైర్మెంట్స్ అనమాట. హిస్టారికల్ ఎక్స్పీరియన్స్ వ్యారీ, సోషల్ నీడ్స్ అండ్ వాల్యూస్ డిఫర్ అనమాట. దిస్ thus కల్చర్ మే వ్యారీ స్లైట్లీ ఆర్ ప్రొఫౌండ్లీ బట్ నో హ్యూమన్ గ్రూప్ ఈజ్ వితౌట్ కల్చర్ అనమాట. కొంచెం అయినా వేరీ అయి ఉండొచ్చు, అంతేగాని కల్చర్ వితౌట్ కల్చర్ లేకుండా ఏది ఉండదు. సో కంక్లూజన్ ఏంటంటే కల్చర్ అనేది హిస్టారికల్లీ ఎవాల్వ్డ్, ఎక్స్క్లూజివ్లీ హ్యూమన్స్, లెర్న్డ్ నాట్ ఇన్హెరిటెడ్, మోరల్లీ గ్రౌండెడ్, యూనివర్సల్లీ ప్రజెంట్ ఎట్ డైవర్స్ అనమాట. ఇట్ ప్రొవైడ్స్ హ్యూమన్ బీయింగ్స్ విత్ ఏ డిజైన్ ఫర్ లివింగ్ అనమాట. ఇట్ ప్రొవైడ్స్ హ్యూమన్ బీయింగ్స్ అనేది ఒక డిజైన్ ఫర్ లివింగ్ హెల్ప్ చేస్తుంది. అంతే ఎనేబులింగ్ దెమ్ టు సర్వైవ్, కోఆపరేట్, జడ్జ్ రైట్ అండ్ రాంగ్ అండ్ అడాప్ట్ క్రియేటివ్ టు దేర్ ఎన్వైర్మెంట్ అనమాట. దిస్ మేక్స్ కల్చర్ ద మోస్ట్ డిస్టింక్టివ్ ఫీచర్ ఆఫ్ హ్యుమానిటీ అనమాట. సో మనకి ఇక్కడ ఒక ఎగ్జాంపుల్స్ చూద్దాం. ఎగ్జాంపుల్స్ ఏంటి అంతేకాకుండా ఇంకోటి మనకి ఇక్కడ ఆల్ఫ్రెడ్ క్రోబర్ కూడా చెప్పండి ఒకటి ఇలస్ట్రేషన్. ఆల్ఫ్రెడ్ క్రోబర్ ఎవరు, ఇతని గురించి చూద్దాం. ఆల్ఫ్రెడ్ లూయిస్ క్రోబర్ అనమాట. 1876 నుంచి 1960 వరకు మధ్యలో బతికున్నాడు ఇతను. అమెరికన్ కల్చరల్ ఆంథ్రోపాలజిస్ట్ అనమాట క్రోబర్ అనే అతను. అండ్ లింగ్విస్ట్ అనమాట. లింగ్విస్ట్ కూడా కల్చరల్ ఆంథ్రోపాలజిస్ట్, లింగ్విస్ట్ అనమాట. రినౌండ్ ఫౌండేషనల్ ఫిగర్ ఆఫ్ యూఎస్ ఆంథ్రోపాలజిస్ట్ ఎల్జీ అనమాట. స్టూడెంట్ ఆఫ్ ఫ్రెంచ్ బోస్కి స్టూడెంట్ అంతే ఇతను. ఫ్రెంచ్
బోస్ యొక్క స్టూడెంట్. హీ హెల్ప్డ్ ఎస్టాబ్లిష్ ఆంథ్రోపాలజీ యాజ్ అన్ అకాడమిక్ డిసిప్లిన్ at University of California ఇది అనమాట బర్క్లీ, వేర్ హీ కండక్టెడ్ పైనీరింగ్ స్టడీస్ ఆఫ్ నేటివ్ అమెరికన్ కల్చర్స్. హిస్ కెరియర్ బ్రిడ్జ్డ్ ఎథ్నోగ్రఫీ, లింగ్విస్టిక్స్ అండ్ థియరిటికల్ రిఫ్లెక్షన్స్ ఆఫ్ కల్చరల్ ఆటోనమీ అనమాట. ఇతను పుట్టింది 1876లో న్యూజెర్సీలో పుట్టాడు. 1960 ప్యారిస్లో చచ్చిపోయాడు. ఎడ్యుకేషన్ వచ్చి పిహెచ్డి కొలంబియా యూనివర్సిటీలో. నోటబుల్ వర్క్ వచ్చి హ్యాండ్ బుక్ ఆఫ్ ఇండియన్స్ ఆఫ్ కాలిఫోర్నియా అనమాట, ఎఫిలియేషన్ యూనివర్సిటీ ఆఫ్ కాలిఫోర్నియా అనమాట. క్రోబర్ ఎర్న్డ్ ఫస్ట్ అమెరికన్ పిహెచ్డి ఇదనమాట. తర్వాత డిపార్ట్మెంట్ ఆఫ్ ఆంథ్రోపాలజీ ల్యాండ్ మార్క్ వచ్చి హ్యాండ్ బుక్ ఆఫ్ ద ఇండియన్స్ ఆఫ్ కాలిఫోర్నియా 1925. సిస్టమాటికల్లీ డాక్యుమెంటెడ్ స్టేట్స్ ఇండిజినస్ పీపుల్స్ డ్రాయింగ్ ఫ్రమ్ ఎక్స్టెన్సివ్ ఫీల్డ్ వర్క్ అమాంగ్ ద యూరోప్ కానీ మొహావే కానీ అండ్ అదర్స్ అనమాట. 1923లో టెక్స్ట్ బుక్ ఆంథ్రోపాలజీ షేప్డ్ జనరేషన్స్ ఆఫ్ స్కాలర్స్ అనమాట. ఈ అడ్వాన్స్డ్ కాన్సెప్ట్స్ సచ్ యాజ్ సూపర్ ఆర్గానిక్ నేచర్ ఆఫ్ కల్చర్, అసెర్టింగ్ ద కల్చర్ అండ్ culture functions as a system beyond individual psychology and introduced analytical tools like culture and natural areas అనమాట. క్రోబర్ వర్క్స్ ఆన్ ద అకల్చరేషన్ అండ్ కల్చరల్ కాన్ఫిగరేషన్ మీద వర్క్ చేశాడు. ఇన్ఫ్లుయెన్స్డ్ మిడ్ 20th century అనమాట. ఆంథ్రోపాలజీ థియరీ అక్రాస్ కల్చర్ అనాలిసిస్ అనమాట. హీ ఆల్సో కంట్రిబ్యూటెడ్ లింగ్విస్టిక్ క్లాసిఫికేషన్ అనమాట. సో ఇది కాలిఫోర్నియా లాంగ్వేజెస్ ఇదనమాట. ఇది క్రోబర్ యాండ్స్ ఇది ఇతను యాండ్స్ గురించి కానీ ఒక హ్యూమన్స్ ఇన్ఫ్లుయెన్స్ ట్రైజ్డ్ ఇదనమాట. సో ఇది ద హ్యూమన్స్ కల్చర్ మస్ట్ బి లెర్న్డ్, ఇట్ కెనాట్ బి ఇన్హెరిటెడ్ అనమాట. అది అంతేకాకుండా ఇక్కడ మనకి ఇంకోటి ఏంటంటే ఇతను క్రోబర్ కదా, అతను ఏం కంట్రిబ్యూట్ చేశాడు ఆంథ్రోపాలజీకి? ఆల్ఫ్రెడ్ క్రోబర్ అనే అతను ఫౌండేషనల్ అమెరికన్ ఆంథ్రోపాలజిస్ట్. ఇతను నోన్ ఫర్ ఎస్టాబ్లిషింగ్ కల్చర్ యాజ్ ఏ సెంట్రల్ కాన్సెప్ట్ అనేది చెప్పాడు. అంతేకాకుండా డెవలపింగ్ ద కల్చర్ ఏరియా అండ్ కల్చర్ కాన్ఫిగరేషన్ మోడల్స్ అనేది చెప్పాడు అనమాట. అంటే కల్చర్ ఏరియా ఒకటి, కల్చర్ కాన్ఫిగరేషన్ అనే మోడల్స్ పెట్టాడు. అండ్ కంట్రిబ్యూటింగ్ టు ఆల్ 4 సబ్ ఫీల్డ్స్ అనమాట. అన్ని ఫీల్డ్స్కి కంట్రిబ్యూట్ చేశాడు. సోషో కల్చరల్కి, లింగ్విస్టిక్కి, ఆర్కియాలజీకి, బయలాజికల్కి, మొత్తం 4టికి చేశాడు. ఎక్స్టెన్సివ్ ఫీల్డ్ వర్క్ చేశాడు నేటివ్ అమెరికన్స్తో దగ్గర. నాటబ్లీ డాక్యుమెంటింగ్ ఈషీ అండ్ లాస్ట్ యాహీ ఎస్టాబ్లిషింగ్ యూసీ బర్క్లీ ఆంథ్రోపాలజిస్ట్ డిపార్ట్మెంట్ కూడా పెట్టాడు అనమాట. డిఫైన్డ్ కల్చర్ యాజ్ ఎ సూపర్ ఆర్గానిక్ అని చెప్పాడు అనమాట. కల్చర్ అనేది ఒక సూపర్ ఆర్గానిక్ అని చెప్పాడు. ఫినామినా సెపరేట్ ఫ్రమ్ ఇండివిజువల్ బయాలజీ ఛాంపియన్ సిస్టమేటిక్ ఇదనమాట. కల్చర్ కాన్సెప్ట్ అనేది కల్చర్ ఏరియా, కల్చర్ కాన్ఫిగరేషను, ఎథ్నోగ్రఫీ, ఫీల్డ్ వర్క్, లింగ్విస్టిక్, ఆంథ్రోపాలజీ, ఆర్కియాలజీ, ఇన్స్టిట్యూషనల్ లీడర్షిప్, సూపర్ ఆర్గానిక్ కాన్సెప్ట్ అండ్ స్టాటిస్టికల్ మెథడ్స్ అనమాట. ఇతని యొక్క బుక్ వచ్చి హ్యాండ్ బుక్ ఆఫ్ ఇండియన్ కాలిఫోర్నియా, కల్చర్ అండ్ నేచర్ ఏరియాస్ ఆఫ్ నేటివ్ నార్త్ అమెరికా, ఆంథ్రోపాలజీ అండ్ సూపర్ ఆర్గానిక్ అనమాట. ఈ అతని కంట్రిబ్యూషన్స్. ఇందులో కంట్రిబ్యూషన్లో కల్చర్ కాన్సెప్ట్ అనేది డిఫైన్డ్ కల్చర్ యాజ్ ఏ వ్యాస్ట్ హిస్టారికల్ అండ్ షేర్డ్ సిస్టమ్స్ ఆఫ్ బిలీఫ్స్ అండ్ బిహేవియర్, ఎంఫసైజింగ్ ఇట్స్ ప్యాటర్న్స్ అండ్ కాన్ఫిగరేషన్స్ ఓవర్ ప్యూర్ ఇండివిజువల్ సైకాలజీ అనమాట. ఇండివిజువల్ సైకాలజీని ఇన్ఫ్లుయెన్స్ చేస్తుంది. ఎంఫసైజింగ్ ప్యాటర్న్ అండ్ కాన్ఫిగరేషన్ ఓవర్ ప్యూర్ ఇండివిజువల్ సైకాలజీ. కల్చర్ ఏరియా అనమాట. కల్చర్ ఏరియా అంటే ఏంటి? డెవలప్డ్ ద కాన్సెప్ట్ ఆఫ్ గ్రూపింగ్ సొసైటీస్ బై షేర్డ్ ట్రైట్స్ ఇన్ జాగ్రఫికల్ రీజన్ అనమాట. కల్చర్ ఏరియా అని చెప్పారు. కాలిఫోర్నియా కల్చర్ ఏరియా. ఆ ఏరియాలోనే షేర్డ్ గ్రూపింగ్ సొసైటీస్ అనే షేర్డ్ ట్రైట్స్ అనేది షేర్ చేసుకుంటాయి. ఇన్ఫ్లుయెన్సింగ్ ద రీజనల్ ఆంథ్రోపాలజీ అనమాట. కల్చరల్ కాన్ఫిగరేషన్ అనమాట. ఎక్స్ప్లోర్డ్ హౌ కల్చరల్ ఎలిమెంట్స్ ఇంటర్రిలేట్ టు ఫార్మ్ యూనిక్ సొసైటల్ ప్యాటర్న్స్ అనమాట. యూనిక్ సొసైటల్ ప్యాటర్న్ నోటెడ్ ఇన్ వర్క్స్ లైక్ కల్చరల్ అండ్ నేచురల్ ఏరియాస్ ఆఫ్ నేటివ్ నార్త్ అమెరికా అనమాట. సో ఎథ్నోగ్రఫీ, ఫీల్డ్ వర్క్స్ అనమాట. కండక్టెడ్ ఎక్స్టెన్సివ్ ఫీల్డ్ వర్క్ ఎస్పెషల్లీ ఇన్ కాలిఫోర్నియా, ప్రొడ్యూసింగ్ ఇన్వాల్యుబుల్ డేటా ఆన్ నేటివ్ అమెరికన్ లాంగ్వేజెస్ అనమాట. కిన్షిప్ ప్రాక్టీసెస్ ఇంక్లూడింగ్ ద స్టడీ ఆఫ్ ఈషీ అనమాట. ఎస్పెషల్ కాలిఫోర్నియాలో వర్క్ చేశాడు. తను ప్రొడ్యూసింగ్ ఇన్వాల్యుబుల్ డేటా, చాలా డేటా ఇచ్చాడు నేటివ్ అమెరికన్ లాంగ్వేజెస్ కానీ, కిన్షిప్ కానీ, ప్రాక్టీసెస్ కానీ. అంతేకాకుండా ఆర్కియాలజీ అనమాట. కంట్రిబ్యూటెడ్ టు ఆర్కియాలజీ notably in Peru and connected archaeological findings and cultural patterns. Institutional leadership అనమాట. Founded it shaped influential anthropology department at the University of California, Berkeley,
ట్రైనింగ్ జనరేషన్స్ ఆఫ్ ఆంథ్రోపాలజిస్ట్. సూపర్ ఆర్గానిక్ కాన్సెప్ట్ argued the culture operates on its own level అనమాట, on distinct biological processes, a key theoretical idea అనమాట. Statistical methods and promoted quantitative and statistical methods for objective cultural classification analysis అనమాట. సూపర్ ఆర్గానిక్ కాన్సెప్ట్ అనేది ఇచ్చాడు అనమాట. అంటే ఏంటంటే సూపర్ ఆర్గానిక్ కాన్సెప్ట్ అంటే రిఫర్స్ టు కాన్సెప్ట్ ప్రైమర్లీ ఇన్ ఆంథ్రోపాలజీ అండ్ సోషాలజీ. కల్చర్ ఎగ్జిస్ట్ యాజ్ ఏ డిస్టింక్ట్ autonomous realm అనమాట, అబోవ్ ఇండివిజువల్ హ్యూమన్స్ అనమాట, ఆపరేటింగ్ విత్ ఇట్స్ ఓన్ లాస్ అండ్ ప్యాటర్న్స్, ఎసెన్షియల్లీ హోల్ గ్రేటర్ దాన్ ద సమ్ ఆఫ్ ఇట్స్ పార్ట్స్ అనమాట, ట్రాన్సెండ్స్ బయాలజీ అండ్ ఇండివిజువల్ సైకాలజీ అనమాట. సో కాయిన్డ్ బై హెర్బర్ట్ స్పెన్సర్ ఎలాగైతే చేశాడో అండ్ డెవలప్డ్ బై ఆల్ఫ్రెడ్ క్రోబర్ అనమాట. హెర్బర్ట్ స్పెన్సర్ ఇదేంటి ఒక్క ఇండివిజువల్ పార్ట్ కన్నా హోల్ గ్రేటర్ దాన్ ద కాంప్లెక్స్ అనమాట. ఒక పార్ట్ నువ్వు ఇడిగా అర్థం చేసుకోవాలి, కంప్లీట్ హోల్ని చూడాలి అని చెప్పాడు. అంటే హెర్బర్ట్ స్పెన్సర్ ఇచ్చింది, దీన్ని డెవలప్ చేసింది ఆల్ఫ్రెడ్ క్రోబర్ అనమాట. ఆల్ఫ్రెడ్ క్రోబర్ ఇట్ పాజిట్స్ దట్ వన్స్ కల్చర్ ఈస్ క్రియేటెడ్ ఇట్ బికమ్స్ ద స్టేబుల్ ఎంటిటీ అండ్ షేపింగ్ ద ఇండివిజువల్స్, నాట్ జస్ట్ ఏ ప్రొడక్ట్ ఆఫ్ దెమ్ అనమాట. ఇది ఇతను ఇచ్చింది సూపర్ ఆర్గానిక్ కాన్సెప్ట్ అనమాట. అంతేకాక ఆల్ఫ్రెడ్ క్రోబర్ ఇచ్చాడు. సో ఇక్కడ మనం ఇప్పుడు ఎగ్జాంపుల్స్ చూడాలి. కల్చర్ ఈజ్ ఎ హిస్టారికల్లీ క్రియేటెడ్ కుములేటివ్ ఎగ్జాంపుల్. అగ్రికల్చర్ ఉంది. ఎర్లీ హ్యూమన్స్ యూజ్డ్ డిగ్గింగ్ స్టిక్స్ అనమాట. డిగ్గింగ్ స్టిక్స్, వుడెన్ ప్లఫ్స్, ఐరన్ ప్లఫ్స్, ట్రాక్టర్స్, ప్రిసిషన్ ఫార్మింగ్ అనమాట. ఈచ్ స్టేజ్ యాడెడ్ టు ఎర్లియర్ నాలెడ్జ్ షోయింగ్ కల్చర్ ఇస్ ఏ కుములేటివ్ అనమాట. క్లాతింగ్, యానిమల్ స్కిన్స్, ఓవెన్ క్లాత్, తర్వాత స్టిచ్డ్ గార్మెంట్స్, సింథటిక్ ఫ్యాబ్రిక్స్, ఇదనమాట. సో నో స్టేజ్ డిసపియర్స్ కంప్లీట్లీ, కల్చర్ బిల్డ్స్ ఆన్ ద పాస్ట్ అనమాట. కంప్లీట్గా ఒక స్టేజ్ అని డిసపియర్ అయిపోదు, కల్చర్ అనేది బిల్డ్స్ ఆన్ ద పాస్ట్ మీద బిల్డ్ అవుతుంది అనమాట. లాంగ్వేజ్, సాంస్క్రిట్, ప్రాకృత, మోడర్న్ ఇండియన్ లాంగ్వేజెస్ అనమాట. వొకాబులరీ, గ్రామర్, మీనింగ్ చేంజ్ ఓవర్ టైమ్, బట్ ఎర్లియర్ ఫార్మ్స్ ఇన్ఫ్లుయెన్స్ లేటర్ వన్స్ అనమాట. కల్చర్ ఇస్ యూనిక్ టు హ్యూమన్ బీయింగ్స్ అనమాట. సింబాలిక్ లాంగ్వేజ్, హ్యూమన్స్ యూజ్ వర్డ్స్ లైక్ నేషన్, జస్టిస్, గాడ్, రైట్స్, అబ్స్ట్రాక్ట్ ఐడియాస్ విత్ సింబాలిక్ మీనింగ్ అనమాట. యానిమల్ కెనాట్ క్రియేట్ అండర్స్టాండ్ సచ్ సింబల్స్ అనమాట. మ్యారేజ్ రూల్స్ కానీ డిఫర్ అక్రాస్ కల్చర్స్ బట్ ఎగ్జిస్ట్ ఓన్లీ అమాంగ్ హ్యూమన్స్ అనమాట. లా అండ్ మొరాలిటీ అనమాట. హ్యూమన్స్ ఫాలో ఐడియాస్ ఆఫ్ రైట్ ఆర్ రాంగ్ కానీ, సిన్ ఆర్ క్రైమ్ కానీ, డ్యూటీ అండ్ యానిమల్స్ డు నాట్ పనిష్ బిహేవియర్ బేస్డ్ ఆన్ మారల్ జడ్జ్మెంట్ అనమాట. కల్చర్ ఈజ్ నాన్ జెనెటిక్, అదేంటి జెనెటిక్ కాదు. లాంగ్వేజ్ అనేది లాంగ్వేజ్ లెర్నింగ్. ఏ చైల్డ్ బోర్న్ ఇండియన్ పేరెంట్స్ బట్ రైజ్డ్ ఇన్ ఫ్రాన్స్ విల్ స్పీక్ ఫ్రెంచ్, నాట్ ద పేరెంట్స్ మదర్ టంగ్ అనమాట. ఫుడ్ హ్యాబిట్స్ చూస్తే కానీ ఈటింగ్ విత్ హ్యాండ్స్ ఇండియా, చాప్ స్టిక్ చైనా, ఫోక్ అండ్ నైఫ్ యూరప్, ఆల్ లెర్న్డ్ అండ్ నాట్ ఇన్హెరిటెడ్ అనమాట. గ్రీటింగ్ బిహేవియర్ అనమాట. నమస్తే, హ్యాండ్ షేక్, బవింగ్, ఇదనమాట. కల్చరల్లీ లెర్న్డ్ ఫార్మ్స్ ఆఫ్ బిహేవియర్ అనమాట. అంటే ఇదేంటి కల్చర్ నాన్ జెనెటిక్ అనేది చెప్తుంది. కల్చర్ అనేది ఫస్ట్ యూనిక్ టు హ్యూమన్ బీయింగ్స్ అనేది చెప్పాం. సింబాలిక్, లాంగ్వేజ్, మ్యారేజ్, లాస్ అండ్ మొరాలిటీ అనమాట. హ్యూమన్స్ ఫాలో రైట్ ఆర్ రాంగ్, సిన్ ఆర్ క్రైమ్, డ్యూటీ అనమాట. యానిమల్స్ డు నాట్ పనిష్ బిహేవియర్ బేస్డ్ ఆన్ మారల్ జడ్జ్మెంట్ బట్టి పనిష్ చేయవు అనమాట. హిస్టారికల్లీ క్రియేటెడ్ కుములేటివ్ అనమాట. హిస్టారికల్ క్రియేటెడ్ కుములేటివ్, నాన్ జెనెటిక్, యూనిక్ టు హ్యూమన్ బీయింగ్స్, ఇదనమాట. డిఫరెన్స్ బిట్వీన్ యానిమల్ బిహేవియర్ అండ్ హ్యూమన్ కల్చర్ అనమాట. యాంట్స్, బీస్ అనమాట. యాంట్స్ కాలనీస్ ఫాలో ఫిక్స్డ్ ప్యాటర్న్స్ ఆఫ్ వర్క్ ఆటోమేటికల్లీ అనమాట. దీస్ బిహేవియర్స్ ఆర్ ఇన్స్టింక్టివ్, నాట్ థాట్ అనమాట. హ్యూమన్ బిహేవియర్ చూస్తే వితౌట్ సోషల్ ఇంటరాక్షన్ చిల్డ్రన్ డు నాట్ డెవలప్ లాంగ్వేజ్ ఆర్ సోషల్ నార్మ్స్ అనమాట. హ్యూమన్ చిల్డ్రన్ అనమాట. వితౌట్ సోషల్ ఇంటరాక్షన్ చిల్డ్రన్ డు నాట్ డెవలప్ లాంగ్వేజ్ అనమాట. సోషల్ ఇంటరాక్షన్ లేకుండా అనమాట. యాండ్స్ అండ్ బీస్ ఏంటి, ఫిక్స్డ్ ప్యాటర్న్ ఆఫ్ వర్క్ టు ఆటోమేటికల్లీ అనమాట. దీస్ బిహేవియర్ ఇన్స్టింక్టివ్ అని, నాట్ థాట్. అవి ఎట్లకి ఇన్స్టింక్టివ్గా ఉంటాయి. ఇది హ్యూమన్ చిల్డ్రన్ అలా కాదు, మస్ట్ బి ట్రాన్స్మిటెడ్, నాట్ ఇన్హెరిటెడ్. కల్చర్ హ్యాస్ యూనిటీ అనమాట. ఆల్ సొసైటీస్ వెదర్ ట్రైబల్ ఆర్ మోడర్న్ హ్యావ్ ఫ్యామిలీ, కిన్షిప్, మ్యారేజ్ రూల్స్, ఎకనామిక్ యాక్టివిటీస్, రిలీజియస్ బిలీవ్స్, ఆర్ట్ అండ్ రిక్రియేషన్ అనమాట. ట్రైబ్స్, విలేజెస్ అండ్ సిటీస్, సోషల్ ఆర్గనైజేషన్, ఈవెన్ ఈ ఫార్మ్స్ డిఫర్ అయినా కానీ అట్లా వాళ్ళ కల్చర్ ఉంటుంది. కల్చర్ హ్యాస్ డైవర్సిటీ అనమాట. మోనోగమి, పాలిగమి, పాలియాంట్రీ, అలాగా. డ్రెస్, శారీ, కిమోనో, సూటు, హిజాబు, ఇలా డిఫరెంట్ కల్చర్ రెస్పాన్సెస్ టు క్లైమేట్, హిస్టరీ అండ్ వాల్యూస్ అనమాట. రిలీజన్, యానిమిజం, హిందూయిజం, క్రిస్టియానిటీ, ఇస్లాం.
డిఫరెంట్ బిలీవ్ సిస్టమ్స్ అక్రాస్ సొసైటీ. కల్చర్ యాజ్ ఎ డిజైన్ అనమాట ఫర్ లివింగ్. కల్చర్ ఒక డిజైన్ ఉంటుంది, నాట్ ఫర్ ఒక లివింగ్కి. మెడికల్ ప్రాక్టీసెస్, ఆయుర్వేద, ట్రైబల్ హీలింగ్, మోడర్న్ మెడిసిన్, ఆల్ కల్చరల్ వేస్ ఆఫ్ డీలింగ్ విత్ ఇల్నెస్ అనమాట. ఎకనామిక్ లైఫ్, హంటింగ్ గ్యాదరింగ్ కానీ, పాస్టోరలిజం కానీ, అగ్రికల్చర్, ఇండస్ట్రియల్ ఎకానమీ. కల్చరల్ సొల్యూషన్స్ టు సర్వైవల్, సోషల్ కంట్రోల్, కస్టమ్స్, లాస్, టాబూస్, గైడ్ బిహేవియర్ అండ్ మెయింటైన్ సోషల్ ఆర్డర్. ఆన్లైన్ సమ్మరీ ఫర్ ఆన్సర్స్. ఇదనమాట. కల్చర్ ఈస్ లర్న్డ్, కుములేటివ్, యూనిక్ టు హ్యూమన్స్, మారల్లీ గ్రౌండెడ్, యూనివర్సల్లీ ప్రెజెంట్, ఎట్ డైవర్స్, ప్రొవైడ్స్ డిజైన్ ఫర్ లివింగ్ అనమాట. ఒక మనం బతకడానికి ఒక డిజైన్ అనేది ఇస్తుంది అనమాట. సో కల్చర్ అండ్ లర్న్డ్, కుములేటివ్, యూనిక్ టు హ్యూమన్స్, మారల్లీ గ్రౌండెడ్, యూనివర్సల్లీ ప్రెజెంట్, ఎట్ డైవర్స్, ప్రొవైడ్స్ డిజైన్ ఫర్ లివింగ్ అనమాట. అది కల్చర్ అనేది. ఇప్పుడు క్రోబర్ ఏం చెప్పాడు క్రోబర్ అనేది, ఇది మెయిన్ అర్థం చేసుకోవాలి. క్రోబర్, ఆల్ఫ్రెడ్ క్రోబర్ అనమాట. ఆల్ఫ్రెడ్ లూయిస్ క్రోబర్ వాజ్ వన్ ఆఫ్ ద మోస్ట్ ఇన్ఫ్లుయెన్షియల్ అమెరికన్ ఆంథ్రోపాలజిస్ట్. ఇదేంటి లీడింగ్ ఫిగర్ ఇన్ ద బోయసియన్ ట్రెడిషన్ అనమాట. బోయసియన్ ట్రెడిషన్, ఫ్రెంచ్ బోస్ స్టూడెంట్ కాబట్టి బోయసియన్ ట్రెడిషన్. హీ మేడ్ ఫౌండేషనల్ కంట్రిబ్యూషన్ టు కల్చరల్ ఆంథ్రోపాలజీ అనమాట, ఎస్పెషల్లీ ఇన్ ద అండర్స్టాండింగ్ ఆఫ్ కల్చర్ యాజ్ ఎ సూపర్ ఆర్గానిక్ ఫినామినా అన్నాడు. కాన్సెప్ట్ ఆఫ్ కల్చర్ యాజ్ ఎ సూపర్ ఆర్గానిక్ అనమాట. అంటే సూపర్ ఆర్గానిక్ అంటే ఏంటి? క్రోబర్ ఆర్గ్యూడ్ దట్ కల్చర్ ఈజ్ అబో అండ్ బియాండ్ బయాలజీ అనమాట. దేని అబో అండ్ బియాండ్ బయాలజీ ఏంటి, దీన్ని దాటి దానికన్నా మించి అనమాట. అండ్ ఇండివిజువల్ సైకాలజీ అనమాట. ఇట్ కెనాట్ బి ఎక్స్ప్లెయిన్డ్ సోల్లీ త్రూ హెరిడిటీ కానీ ఇండివిజువల్ మెంటల్ ట్రైట్స్ బట్టి ఎలా ఎక్స్ప్లెయిన్ చేయలేం. అకార్డింగ్ టు హిమ్, బయలాజికల్ ప్రాసెసెస్ ఎక్స్ప్లెయిన్ ఆర్గానిక్ లైఫ్ ఎక్స్ప్లెయిన్ చేస్తుంది, సైకలాజికల్ ప్రాసెస్ ఎక్స్ప్లెయిన్ ఇండివిజువల్ బిహేవియర్ అనమాట, కల్చర్ ప్రాసెసెస్ ఎక్స్ప్లెయిన్ సోషల్ లైఫ్ అనమాట. థస్ కల్చర్ హ్యాస్ ఇట్స్ ఓన్ లాస్, ప్యాటర్న్ అండ్ కంటిన్యూటీ ఇండిపెండెంట్ ఆఫ్ ఇండివిజువల్స్ అనమాట. కల్చర్ ఎగ్జిస్ట్ అవుట్ సైడ్ ఇండివిజువల్ అనమాట. కల్చర్ హ్యాస్ ఇట్స్ ఓన్ లాస్, ప్యాటర్న్ అండ్ కంటిన్యూటీ అనమాట. అంటే బయలాజికల్ ప్రాసెస్ వచ్చి ఆర్గానిక్ లైఫ్ అనేది ఎక్స్ప్లెయిన్ చేస్తుంది, సైకలాజికల్ ప్రాసెస్ ఇండివిజువల్ బిహేవియర్ ఎక్స్ప్లెయిన్, కల్చర్ ప్రాసెస్ ఎక్స్ప్లెయిన్ సోషల్ లైఫ్ అనమాట. మొత్తం ఒక సోషల్ లైఫ్ అంతా ఎక్స్ప్లెయిన్ చేస్తుంది. కల్చర్ ఎగ్జిస్ట్ అవుట్ సైడ్ ఇండివిజువల్, దో ఇట్ ఈస్ క్యారీడ్ బై దెమ్ అనమాట. వాళ్ళు తీసుకెళ్ళినప్పుడు వాళ్ళే నడిపినప్పటికీ అదే అవుట్ సైడ్ ఇండివిజువల్ అనమాట. ఎగ్జిస్ట్ అవుట్ సైడ్ ఇండివిజువల్ అంటే మొత్తం ఒక గ్రూప్కి ఒక గుంపుకి ఉంటుంది తప్ప ఒక్కడి బట్టి మనం చెప్పలేం. కల్చర్ ఇస్ నాన్ జెనెటిక్ అండ్ లర్న్ అండ్ క్రోబర్ స్ట్రాంగ్లీ ఎంఫసైజ్ దట్ కల్చర్ ఇస్ నాట్ ఇన్హెరిటెడ్ బయలాజికల్లీ, ఇట్ ట్రాన్స్మిటెడ్ త్రూ సోషల్ లెర్నింగ్ అనమాట. ఫేమస్ ఇల్లస్ట్రేషన్ యాంటీ హ్యూమన్ ఎగ్జాంపుల్ ఇచ్చిండు అనమాట. యాంటీ బిహేవియర్ ఇన్స్టింక్టివ్ అండ్ హెరిడిటరీ, హ్యూమన్ బిహేవియర్ ఇస్ లెర్న్డ్ అండ్ కల్చరల్ అని చెప్పాడు. ఇది ఒక ఇందాక చూసిందే. కల్చర్ అనేది అసెస్ ఇన్స్టింక్ట్ అనమాట, లెర్న్డ్ బిహేవియర్. కల్చర్ డిటర్మినిజం అనమాట, మోడర్న్ వ్యూ. క్రోబర్ బిలీవ్డ్ దట్ కల్చర్ సిగ్నిఫికెంట్లీ షేప్స్ ద హ్యూమన్ బిహేవియర్ అనమాట. ఇండివిజువల్ ఆర్ ప్రొడక్ట్స్ ఆఫ్ కల్చరల్ ప్యాటర్న్స్. హవెవర్, అన్లైక్ ఎక్స్ట్రీమ్ డిటర్మినెంట్స్, హీ డిడ్ నాట్ డినై ఇండివిజువల్ క్రియేటివిటీ. ఇండివిజువల్ కెన్ కంట్రిబ్యూట్ బట్ కల్చర్ లిమిట్స్ అండ్ ఛానల్స్ ఇన్నోవేషన్ అనమాట. కల్చర్ ఏరియా, కల్చర్ హిస్టరీ అనమాట. క్రోబర్ మేడ్ ఇంపార్టెంట్ కంట్రిబ్యూషన్ టు కల్చర్ ఏరియా కాన్సెప్ట్, జాగ్రఫికల్ రీజన్స్ షేరింగ్ సిమిలర్ కల్చరల్ ట్రైట్స్, హిస్టారికల్ పర్టికులరిజం అనమాట. ఈచ్ కల్చర్ యాజ్ ఏ యూనిక్ హిస్టారికల్ డెవలప్మెంట్ అనమాట. ఈ ఫోకస్డ్ ఆన్ డిఫ్యూజన్ ఆఫ్ కల్చరల్ ట్రైట్స్, హిస్టారికల్ రికన్స్ట్రక్షన్ ఆఫ్ కల్చర్స్ అనమాట. కాన్ఫిగరేషన్ ప్యాటర్న్ ఇన్ కల్చర్ అనమాట. క్రోవర్ బిలీవ్డ్ దట్ కల్చరల్ ట్రైట్స్ ఆర్ నాట్ ర్యాండమ్ అనమాట. కల్చరల్ ట్రైట్స్ అనేవి ర్యాండమ్ కాదు, దే ఫార్మ్ ప్యాటర్న్ అండ్ కన్ఫిగరేషన్ అనమాట. దిస్ ఐడియా లాటర్ ఇన్ఫ్లుయెన్స్డ్ కల్చర్ అండ్ పర్సనాలిటీ స్కూల్ థింకర్స్ లైక్ రూత్ బెనెడిక్ట్ అనమాట. క్రోబర్ బిలీవ్డ్ ఏం చేశాడు, కల్చర్ ట్రైట్స్ అనేది నాట్ ర్యాండమ్ కాదు, దే ఫార్మ్ ఏ ప్యాటర్న్స్ అండ్ కాన్ఫిగరేషన్స్ అనమాట. ప్యాటర్న్స్ అండ్ కాన్ఫిగరేషన్ అనేది ఇచ్చిండ్రు. కల్చర్ ట్రైట్స్ ఆర్ నాట్ ర్యాండమ్ అనమాట. కల్చర్ ట్రైట్స్ ఆర్ నాట్ ర్యాండమ్, దే ఫార్మ్ ప్యాటర్న్స్ అండ్ కాన్ఫిగరేషన్. దిస్ ఐడియా లాటర్ ఇన్ఫ్లుయెన్స్డ్, ఈ ఐడియా అనేది ఇన్ఫ్లుయెన్స్ చేసింది ఎలాగా, కల్చర్ అండ్ పర్సనాలిటీ స్కూల్ని, థింకర్స్ లైక్ రూత్ బెనెడిక్ట్ని అనమాట. క్రోబర్ బిలీవ్ ద కల్చర్ ట్రైట్స్ ఆర్ నాట్ ర్యాండమ్ కాదు, దే ఫార్మ్ ఏ ప్యాటర్న్స్ అండ్ కాన్ఫిగరేషన్ అనమాట. కంట్రిబ్యూషన్ టు ఆంథ్రోపాలజీ యాజ్ ఎ డిసిప్లైన్ అనమాట. కల్చరల్ ఆంథ్రోపాలజీ యాజ్ ఎ ఇండిపెండెంట్ సైన్స్ హెల్ప్డ్ జనరేట్ కల్చర్ ఫ్రమ్ బయాలజీ అండ్ సైకాలజీ అనమాట. సెపరేట్ కల్చర్ ఫ్రమ్ బయాలజీ అండ్ సైకాలజీని సెపరేట్ చేశాడు. ప్రొవైడ్ థియరిటికల్ క్లారిటీ ఇచ్చిండు అనమాట. నేచర్ ఆఫ్ కల్చర్ కానీ, ట్రాన్స్మిషన్ ఆఫ్ కల్చర్, కల్చరల్ కంటిన్యూటీ కానీ. క్రిటికల్ ఎవాల్యుయేషన్, కంట్రిబ్యూషన్, ఆటానమీ ఆఫ్ కల్చర్ అనమాట.
తర్వాత ప్రొవైడెడ్ స్ట్రాంగ్ ఆర్గ్యుమెంట్స్ అగెన్స్ట్ బయలాజికల్ డిటర్మినిజం గురించి ఇన్ఫ్లుయెన్స్డ్ జనరేషన్స్ ఆంథ్రోపాలజిస్ట్ ఇదనమాట. ఓవర్ ఎంఫసైజెస్ ఆన్ కల్చర్ మే అండర్ ఎస్టిమేట్ ద ఇండివిజువల్ ఏజెన్సీ అనమాట ఇది. అదనమాట. సో ఇక్కడ ఇతను ఏమన్నాడు, లాంగ్వేజ్ అనేది ఇంగ్లీష్ ఎగ్జిస్ట్ బిఫోర్ ఆఫ్టర్ ఎనీ ఇండివిజువల్ స్పీకర్ అనమాట. నో సింగిల్ పర్సన్ క్రియేట్స్ ఆర్ కంట్రోల్ ఇట్ అనమాట. ఎట్ ఇండివిజువల్ మస్ట్ ఫాలో ఇట్స్ గ్రామర్ వొకాబులరీ. సో కల్చర్ ఎగ్జిస్ట్ అబౌవ్ ఇండివిజువల్స్ అనమాట. సో ఇదేంటంటే ఎవడో ఒకడు క్రియేట్ చేసింది కాదు ఇంగ్లీష్ అనేది, అది డెవలప్ కొంచెం డెవలప్ అవుతా ఉంటుంది. క్యాస్ట్ సిస్టమ్ అనేది ఇండివిజువల్ ఆర్ బోర్న్ ఇన్ టు క్యాస్ట్ బట్ ద సిస్టమ్ ఇట్ సెల్ఫ్ కంటిన్యూస్ ఈవెన్ వెన్ ఇండివిజువల్ డై అయినా కానీ అది కంటిన్యూ అవుతుంది. కల్చర్ హ్యాస్ కంటిన్యూటీ ఇండిపెండెంట్ ఆఫ్ ఇండివిజువల్స్ అనమాట. అతను చచ్చిపోయినా బతుకున్న చైల్డ్ అడాప్షన్ కానీ చైల్డ్ బోర్న్ ఇన్ ఇండియన్ పేరెంట్స్ బట్ అడాప్టెడ్ ఇన్ రైజ్డ్ ఇన్ జపాన్ అయితే స్పీక్స్ జపనీస్, ఫాలో జపనీస్ కస్టమ్స్, ఈట్స్ జపనీస్ ఫుడ్ అనమాట. కల్చర్ ఇస్ లర్న్ నాట్ ఇన్హెరిటెడ్ అనమాట. క్రోబర్ అండ్ హ్యూమన్ కంపారిజన్ కానీ, గ్రీటింగ్ బిహేవియర్, నమస్తే హ్యాండ్షేక్ ఇది అంటారు. ఫుడ్ ట్యాబూస్ కానీ, బీఫ్ ట్యాబూ ఇన్ హిందూ కల్చర్, పోర్క్ ట్యాబూ ఇన్ ఇస్లామిక్ కల్చర్. కల్చర్ షేప్స్ ప్రిఫరెన్సెస్ అండ్ బిహేవియర్ అనమాట. ఎగ్జాంపుల్స్ ఫర్ కల్చర్ ఏరియా కాన్సెప్ట్ నార్త్ ఇండియన్ కల్చర్ ఏరియా అనమాట. సిమిలర్ లాంగ్వేజెస్ ఇండో ఆరియన్ అనమాట. జాయింట్ ఫ్యామిలీ సిస్టమ్. ఎగ్జాంపుల్స్ ఆఫ్ ప్యాటర్న్ ఆఫ్ కాన్కరేషన్ అమెరికన్ కల్చర్ అనమాట. ఎంఫసిస్ ఆన్ ఇండివిజువలిజం, కాంపిటీషన్, అచీవ్మెంట్ అనమాట. ఇండియన్ కల్చర్ కలెక్టివిజం, ఫ్యామిలీ ఓరియంటేషన్, రెస్పెక్ట్ ఫర్ ఎల్డర్స్ అనమాట. సో మ్యారేజ్ రూల్స్, మోనోగమి, పాలిగైని, పాలియాండ్రీ అనమాట. బయాలజికల్ సెక్స్ ఇస్ సేమ్ ఎవ్రీవేర్ బట్ కల్చరల్ రూల్స్ డిఫర్ అనమాట. ఈ మ్యారేజ్ రూల్స్ అనేది డిఫర్ అనమాట. బయాలజికల్ సెక్స్ అనేది సేమ్ ఎవ్రీవేర్ అనేది సేమే కానీ బట్ కల్చర్ రూల్స్ డిఫర్ అనమాట. సో క్రోబర్ ఇల్లస్ట్రేట్ సూపర్ ఆర్గానిక్ కల్చర్ అనమాట. సూపర్ ఆర్గానిక్ నేచర్ త్రూ ఎగ్జాంపుల్స్ సచ్ యాజ్ లాంగ్వేజ్ ఇది అనమాట. సూపర్ ఆర్గానిక్ ఒక ఇండివిజువల్ మీద ఉండదు, ఇది సూపర్ ఆర్గానిక్ అని చెప్పిండు అనమాట.